嗨啊，各位聽眾，各位在歡迎人到底來檳城福建的節目收聽，我有講有笑有啉有幫助啊！這節目這個禮拜咧，我話題是欲講咩咧？這個禮拜我話題是欲講跋筊，因為最近吼，我是想著講這毋是欲講跋筊，因為最近是美國這邊有一個啊啊啊，咩叫咩 Holly 波？班機啫，知唔知叫班機我咧？猜毋是啊。 Holly 波， Holly 波咩事？那隻 Holly 波，Holly 波是成日講 lottery Holly 波，Holly 波是我爸講 Holly 波就是成日講你來做做學學你啊 kebajikan， kebajikan 啊哈，學你波，學你波啊，學你波買彼個啊大彩哈，這大彩啊，學你波趁你白標白標白標。白標是走馬，毋是啊，跋馬。啥物分別？啥物無相班班字佮白標？誒，彼個萬字是四個字叫萬字啦。啊對啦，較濟啦嘛，美國較濟字嘛。不，萬字咱都無罕帶萬字的，比你講，美國這是叫荷里波啦，樣筆入樣的趁的鐳是個來做哦。哦，charity 毋知有沒啊？Anyway，所以人起個是 1.1.6 billion 嚇，billion 啊，是咯，1.6 billion 啊，喲，OK 來大家紹一下大家變成講，頭先嘅頭先攏聽到聲就是啊毛毛菇咯，老椒加啊袂使講咯，了閣有啊機關槍歡迎，了閣有烏鳥。大家好。แล้วก็สกายเป็นตัวเล็บเท้าตัวเล็บเท้า你無買啊？大粒頭。歡迎歡迎歡迎，我無買啦。你無買？我無跋筊的命。哦，無跋筊命，嗯，OK。我嘛是無跋筊，特別1.6。有逐人有跋筊的命，then of course 有人跋的是，of course 有人趁。人 this 就是 superstitious 啊，但是人無跋筊的命，你按怎買本 most likely 袂趁來。我無bet 物件，無命，無跋筊。袂贏。了閣有另外一個啊，特別嘉賓的是無一玲，歡迎無一玲。 Hello，大家好。無一玲啊，當今當今啊，OK 啊，relationship 拍拖未？誒，OK 啦，當今 relationship。我會記啊，頂當你叫人講嘅時，講啊你即係你個數嘛，頂當 boyfriend。咩啊？臭咩咩臭臭啊臭紅臭某，是咩毋知咩事啦，人講著哈。Anyway，anyway，OK，所以當今啦，若是講人趁1.6 billion，billion 是咁，billion 是哦1.6億啊？無十點 10.6億，哦，10.6億嘅這鐳啦，你會用來做咩？買飛機。你後面？買飛機？買飛機啊？啊，去馬來西亞。 private jet 啦？誒，private jet 會去那遠咩？飛飛飛一半包食死去，都無趁無命開。無夠油，無夠油插海。無無夠油啊，落海咯。啊，插海。我買啦，欸欸，我講 OK 我回來，攏甘願借有遮濟鐳來，咁你 1.6 10.6億鐳的吼，啊美金的鐳啊，你飛是買買 private jet 啦，還是買坐 commercial jet 特別坐 first class？ First class。你咪可能趁。無，我予人 serve。咦，啥物物件來你位出頂吼？我看物件叮當叮當的，驚死我啦頂面。無啦，定人的啦。啊啦，嚇死我啫！哎，哎呀，冚掉冚掉啊！咪講咪講。了了了啊，OK，攏 OK，so 袂使講是袂袂啊，家己坐 private jet 你實講免鐳啊？private jet 嘛是著開你 maintenance 開著濟鐳有咋？對，maintenance fee 啦，long term 啦。airport tax 啦，runway fee 啦，parking fee、taxi fee 啦。我會得食叻沙對來，食肉乾對來，食肉腸對來。對對，欸，你不要買 container 規個載來啊！買是隻船啊，那嘛是白紙。對。哦，欸，custom 嘛是係啦，你是不是你飛機嘅時是 custom 嘛？你 private jet 嘛是著過 custom，嘛是著 clear。對啊。啊，北本，我是暑假坐咧，我不是予人予人 service 本爽嘛，嗬。予人 service 本爽啊。You want me tea or coffee 嗬？係啦，了了，有笑哦，是想飛就是個爽哦，但是若是我趁10.6億來講係，我就是愛開開鐳開加免看，目睭免年啊嚟頂。對，免年嘅嚇，嗯。我愛咯，當叫我目睭個年。我冚掉啊！啊，邊個福建無咧？欸，無，我 full time 啊！我開檳城福建，到底檳城會開一間嘅 studio 個。你有時候錄音嘅時啊，現場嘅人來個了啊，我到底檳城嘅時。了我我逐逐月節係我飛對檳城，我到美國啦，就擺逐逐月節飛對檳城到錄音無。了人，敢若人來嘅時候，攏會使去 studio audience seat 會坐了就，了彼邊有物件食咯，放下咯，攏會使 order 啊，沙爹啊，啲炸奶啊，啊啥物 free 嘅，敢若予人食。Oh my god，爽哦！發棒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 ，係咪數？個 canteen 啊，個 canteen 嚇。你你嗰時都對哦，travelling hour 嘛那會會冚你很濟，按呢久哦，你該想咧喎。嚇，物件？未達達過節，你飛來愛20幾點鐘哦。按怎袂？假如會較短時間。按怎袂會啦？我就對一個月對一刀，一個月 travel 2日袂咩？OK 嗎？但是 first class suite 來講係哦，我去飛機啊，一把困困困一覺啊，是落雨問咯。好的好的好的，對對對，我想我我我。我嗰時我坐了意外個，哎，OK OK，無啊，坐無坐意外，坐坐啊 SD 啊，毋知叫咩，first class 叫咩啊？Class 啊 J J C J C 啊，哼，啊 J C，了啊 J C 是我名咯，我是 J C Ong 嘛，我名。哦，咋？John 之中嘛，所以我我 middle name 是 C 嘛。所以咪是 J C Ong 咯。你個 book five star hotel 係啊？買啦，我咩啦？我到到到都買出來。不，不，我到底啊，無呢？我到底我係飛我我到底我係 studio 嘅嚇，是尋我厝到底樓頂咯。了 studio 到樓下咯，audience 啊，有成 stage 嚟款呢。了，佢就起喎，佢就起佢了點聲係咯，佢就起了點聲。啊，無我買檳城擺起來了，是到底樓頂，檳城擺樓頂去大。了檳城擺我都無用，檳城福建都無錄音的嘛，所以我會使去。你來揣路啊？要買，我到樓，我到我到較懸的，還是蹛邊仔做。你那時候，我咧 uncle 發子啊，發子來揣我啊。了了了我。檳城擺 resident。我蹛佇彼个啊。啊！你叫咩啊？檳城擺彼邊 area 叫咩啊？啊，Straits Quay 彼邊啦，我蹛佇 Straits Quay 會會會做會，了時我會使行落來啊，去錄音咧，看咯。小阮哦，喲愛我愛，按怎我無趁，我無買書，我紅買啦，我家己無買。不要趁了未？買較濟，買較濟較死嘅了連了本嘅了，當然無趁，別人趁。2箍呢？ 2箍就買五張。10張啊，買五張，買10張20箍。你有命趁一張攏趁啊，無命趁20張200張未趁啊。人講袂使無對啊。對，了 anyway，若是講啊，爽咯嗬，呢我買了我買予我的的的 parents 蹛彼邊本咯。Anyway，我蹛佇檳城八嗬，我若是買伊幾个个。你我份我都冇用嘛，所以我一個月用錄音時間去檳城八一刀呢嘛。個邊個家己。你不要買，你不要買幾個 airline 去啊？唔，你想講就我誒，十 1.6 billion 無講就濟對了，就買買 airline 一個，買 airline 個對 responsibility 我比較甘願，我比較甘願用你來開。你一講好了，你一講好了。係啦，買高分，我欲請一個請一個我會會 trust 會。誒 investor 共我 invest 我鐳，所以永遠袂無現肯定咯。了啊，actually 若是講我買本好就係你幫銀行食利息，本本食夠啊咯。嗯。OK，why dreams and 可咯？了浪呢？John 啊 John。哈，到了頭。你幫銀行啊，你 interest 啊，就是無包含。啊啦，特別，但所以我講，啊，毋是 Malaysia 有 interest 啦，tapi US you never put your money in the bank because 你無 interest。特別無 interest 啊？有啦，是講 interest。 interest 也少呢，0.5%。無啦，你看你收得落啦，你看你收得落，當今我是起到差唔多 4% 了。喂喂，你啊，特別 anyway，特別被 but the FDIC insure 係 only 250千呢，so 好，so 我特別特別收百我去。 US 你係鐳，你收鐳，就是無相干 Malaysia。我去 Malaysia 收咯，嗬，我哋 Malaysia 收了個哦，哇，買厝就是個，了大雙雙。會裝啊裝。了請工人，共你抾厝。裝啊裝。知名啥物事？Sorry 啊，我對波 cold water 你淡薄。啊，波波。 Statistics。我鐳都唔是正。 Statistically speaking 啦嚇，statistically speaking 啦，有人做一啲 research on this one 啊啊，人趁我真係趁掉，人趁攞出嘅了咧，99% 的 winners 個了咧，伊的伊人的伊人的 life outcome no good 的，then at the same time 伊鐳個了無個了。這是食袂掉，葡萄是講酸啦。特別 99% is statistically that is based on the statistical 唔是伊 statistical data 伊人 collect 錢。別緊啊，我 dream 呢，你是 anyway 我放呢嘛，你是啊特別曉，就我講啊，我本是無講大開，我本無講想愛大開個姐姐，我第一要緊的物件好是買，吼，你先講予我的厝內人好好蹛。了，我常常趁轉去啊，成個講 OK 啊，出去欲做老做啊，毛毛菇生日啊，OK，我飛轉去然後咯。哇！啊，特別我無請毛毛菇啦，對吧？有笑。欸，我鐳就欲，我鐳就欲收掉嘛，夠通開嘛，啊，無變做 99% 你知十億，你知？就是逐逐人十億咯，逐逐人講十億啊，就是99% 的鐳無個咧，佢就是咁咯。好，無，好，大家頭啊。 Excuse me，你對那邊啦是40億，你知哦？四十。是咯。嘛是未變啦，淨得係彼個人咧借鐳個，彼個鐳接。 Actually，趁趁真正濟鐳，人講話爽啦，tapi actually，when 你趁真正濟鐳的時，comes with a lot of burden。對對對。唔係講噶啦，你個十億哦，出來冇是 income tax 咧。嚇！你 income tax one lump sum 的時個無相的嚇，應該是。嚇？你下交條係 income tax 咩？對，無什麼叫予你報。 US 蝦米幾百本有 income tax 嘅？都唔是，蝦米幾百本好 US 嘅咧本有 tax。你對會曉想按怎做？無啦，特別請了，特別請人人 manage 你，你所以你該 maximize。欸，你是講啊，一老問講啦，你著1 million 滿好啊？欸，我一個朋友著，我一個朋友著啊，毋知 one point something million 曉，伊扣扣 tax 起來曉，本伊個 one lump sum 所以差唔多一半可能。啊，這是四百幾千呢，嗬，四百幾個百千。心痛。欸，特別嗬，欸，你這四個百千是你有趁無趁滿趁呢？就 tax。所以你說講你 1.6 billion 我根本未曉算。你說講你趁就是啊個五百，你趁收趁收的你是500千五百，I mean 500。五百千，欸，講埋五百千，把你加伊個 0.5 爾咋，percent 爾咋，你是10億啦。哦，十啊 half of 十億咪是5億咯。五億咯。 500,000 five five mi 500 million 啊。500 million 咯，500 million 就這一陣真係貪心啊！你人個了，一個一個未怪未趁啊！你。所以我無跋，我無跋大轎，我跋細轎。 OK，來講你跋咩？跋項的細轎是啥物物件？命鐳。啥物意思？命鐳啥物？細漢的時都無跋轎的呢，做 student 的時頭一擺跋轎，無啊。有位也逐逐人真跋轎，也一個搭你出來。毋捌喎，我無跋轎的。我我第細漢捌跋過轎是成個毋知麻雀啊，還是彼個 in between 的，攏會曉 in between 的。攏變。In between 啊，是係咪啊？ In between 新正啊，新正，你開起來後，你開起來一個三點加一個 K 啊，你欲趯中趯落坐，啦開起來時看看你是到底伊南部到底中位位，還是到底外口？是龍頂，龍頂。龍頂啊！龍頂啊，係咪鹹淡點的意思啦？龍條。龍頂上面你龍掉你跳下。啊，是那個三個 K 話吼，你若是講佇三外口，就是講無無無趁咯，啊，無趁你就欲 double，你就欲成花生的。三個你咪有100箍，還是啊100箍行你講啊，我愛50箍，啊，咱若是講伊是佇外口的哩，你就欲 double 予100箍。啊，若是講你就變個50箍起來咯。哦，這夠大大輸大贏咯，這吼。啊，按講。有人貪心的人看到一加 K 就是大家了的嘛，一加 K 是個出 K 出一的，是毋是大條咯是？啊，對。那幫光來啊，幫光。誒，係。幫光車啊，幫光。揸揸。酷酷，而且咧嚇。嚇，對，而且咧。那不要殺這潮州話 podcast 啊！本來潮州 .com，做咩唔敢咧？我無你 commitment 啊。哦。啊。要緊啊，家家來頂到我唔是無你 commitment，咪做咗十幾年。阿明明叫你講咩？你嗰邊人哋領啊？領啊，當機，阿明 OK 啦，成日今日成日當我幾多？誒，第一今日無明，今日70幾多？冇。就可以把你個50幾呢？我正 start 咗個 VC 啊。哦，來隨我，來隨我。好。誒，王光王光，那是你賺啊？你賺 1.6 billion US dollars 誒福利寶，你會做咩？哇！我會 continue 做工。你而家係隻衰，continue 做工咩啦？你 manage 個幾鐳啦？你去 invest 咯。就是無彼个本事啦。哦，我本無啊。了，你做工是欲做予你家己，成個講有物件做，還是你使去做成個你 passion project 嘛？例如你 charity 啊，還是欲做啥物曉？所以你成個 enrich 別人的生活，可能毋是講趁家己鐳呢。你知啊？你使做工本啊，成個，所以我來講，我本就 continue to 做成個你 cause 我 believe 的 cause 咯。So travel 啦，共人講話還是去 help 人，係咪啊 organization 啊，彼个 LGBT 的 organization 的啥物好，係咪去 help 人 educate 咧 Malaysian 啊，你只 discriminating 的咧係啊。我記得來啊，記得來啊。我是無按呢款想。你想你是咪做裝來裝來裝來，這是裝來？這點。哦，這點歡迎哦。來，欲講伊萬塊，等我學王光講了講袂嚕，你是王光你欲做咩？你講到做工做你當金的工啊？你莫講較用你點聲，共你囝兒做一個，共你某做一個，是厝內人咩？你是你做工，你嘛是機會嘛是較少去咯，無點聲。對啊，成個按怎講，我你做工趁鐳的目的是啥物呢？毋是 actually 欲趁鐳，是 just to keep productive。啊對。了你使 productive，你欲做你當今做這就就工咧，還是你有再說實講你欲做別項 productive 物件？我若是有一項另外就是，你怎問你啊？對啦。我講我都聽得蠻小聲。啊，咩事？我感覺我厝的soundproof 真正差的，所以我毋敢亂著共了人聽。哦哦，你走去怎問你講？我去走去就問講，你走去就問講你亂，然後我欲去 garage，啊去 garage，我第三期有啲假掉。啊，呢個真係好命。不要緊，就問不要緊。啊，去沙都那邊。沙都肯亂著開無車。哦，係啦，你覺得你驚問生？即你走去你 kitchen cabinet 你新的對呀？走去成都啊，人啊！你做阿媽，但我你講你做阿媽，個聲會講。來來來來來，問問講話這亂。我是想過古早啲，我是想過講，啊，如我按呢好鏡來講咧，我會去彼个，我在孤兒院啊，伊囡仔嘛佇讀冊咯，了。我會做嘅前面，我哋會曉就是 account 嘅嘛，所以教人 how those that 啲寄咧 accounting paper 嘅人，那需要幫助。哦，嚇，我去做呢款嘅做教補習呢款。你使你家己教啦，你使請別人本啊，你使學，然後 volunteer 你學人類去教本啊。我愛家己教啦。啊，那你家己教本就使啦，特別你家己教袂過掉呢濟嘛，所以你使啥？個個啦，逐逐間有等有一個幫光 charity accounting charity 嘛。啊，欸，當你厝呢水嘅，你是到得得落位？係咪？我繼續講啊。滷啦，大這點啊。我係呢對啊，在 hotel 英國中電視街位。英國中係你有係你幾個？幾個？O hotel。嚇！唔是 Penang Club，你是個咩？變啊？E N O 我在 E N 嘟。哦，E N 嘟，哦，水咯。等我看下你房間，上個我訂到嘅房間哦，你是 New Wing 啊，Old Wing？New Wing 啊，Old Wing？我看下上個我嘅房間哦。你只行入去，伊是搭到佇對面頭前嘅吼。嚇！哎呀，想想到我來房間，耶！我 suka 咯，你有摸曉？伊肚有摸曉？有摸咩？無去開肚哦。你去開肚看，伊有摸。欸，我房間是另個 opposite side，特別你去開伊三肚。新的新的新的，按怎啊？三肚的，伊有兩，伊有摸的，兩條摸的。有咩？唔是啊，予你 bathrobe 伊有摸的。哦呐。啊，看到。哎呀，我都冇開你肚啊！好啦，我就是穿襪，還是穿襪去啊？舊年了，就就我紅從我當到處穿襪了。我拄好我正淡仔時我 company dinner 時，我說說大陣。這頭加稅啊，是你咁邊可能大？加稅，你說我 company 好啊？哦，你一頭跟免對啦，免啱唔換車啦。係啦，阿邊只見啦，我厝。係啊，你是貪爽就本啦，我看你。爽啊！係啦，看正看到看到唔知有啊無嘛？好啦，無啦，新的 wing 無啦，舊的 wing 有。了啊，我唔敢到舊的 wing 哦。了，OK OK。你人講咯，本來啊啊這啊啊應該啊唔是啊膀胱。係咪？了，按呢借鐳喎，你你按呢借鐳，你欲成個講，你欲享受的物件咧，啥物物件？享受啊！你成當今欲做個 boss 欲趁咧，就哎呀無鐳，還是欲收鐳，啊欲做物件咧嚇，啥物件？欲去食風。食風啦，來揣我，來揣我。啊，對咯，揣到。你來共我蹛哈，來共我蹛，無，唔免，你去蹛 hotel，上上 hotel 你來揣你。喲，爽哦！了後，了你使帶我去 shopping 咯。買 iPhone，買 iPhone。 iPhone 係你買嘅啊，我有啊。了啊啊，你買啊未好啊嚇？等我想下你買，我會叫你買一片當邊。我咪等欠用面，我咪我咪欠用面，我咪我咪叫辦公買好話。啊啊，你咪特別領買厝咩？唔知咧，無想到過喎。但是有想過按呢款的物件本啊。係啦，當金小啦。買到，嗯。你買多少個？你買塗跤厝還是懸樓？我買懸樓。哦，I think 我欲買懸樓啊，欲買塗跤厝。佢說到這邊大塗跤厝關係起來。哦，I think 我不是個塗跤厝啊，當今我欲塗懸樓，佮免過樓呀。塗跤厝，塗跤厝，好囡仔，有囡仔個。啊，對，我無囡仔的事。嗯。我寫咗佢叫我大，你都嘛知咯。啊。不奇怪嘛哈。哈哈哈。袂記記都無物件，閣就白間的關係。哦，欸，你嘛你嘛蹛你嘛蹛彼个咯，蹛跤好料的，蹛這个關那夾邊的哦，你電梯搭車會去就去去到你厝內 unit 裡去的，免插人的。哈？有咩？有咩？啊！你伊個有啦，伊是兩間，你不是你看你佇幾樓？ penthouse 啊？伊毋是 penthouse 嘛？你是一頭起價，你會。你開一電梯是開正邊，就是你厝咯。你開到後尾邊，就是倒邊，就是你 neighbor 厝咯。所以你無，你袂看著人的，你差不多佇你北北京樓會曉，你就訂咧電梯就去到你的 unit 去啊。嗯，你你有鐳還沒行冇有啦，不啦。等啊，John，你咪是著欲等你電梯來你車，你車來你你樓你計入去你車，毋是？啊，對啦，特別等到久，你個叫 private 嘅電梯內內 unit，無啦，毋是內 unit 啦，幾幾樓。電梯 private 嘅咩？你管？無可能啦，你寫話你你含面。無啦，你是你，let's say 講你你厝20層曉，20層滿好曉，你咪是四十嚟四十嘅 potential 呢咯。啊，嗯，馬來西亞常常無電嘅。哎呀，你有鐳嘅時啊，家己 generator 啦，無電。無電，就你係破冷水咗。 generator generator 家己有。按呢貴按呢貴嘅 unit 啊，有做 generator 咧，免驚無電嘅。我我咁運啦，嗬。特別你琴日托卡厝。鋪攞嘅托卡厝，我咁問對鋪攞你紅嘢托卡厝啦。我暑假看風景水水啊，關關。是，我驚咯。貴。你關我驚。恁恁大關的嘛？你一般我反正是個大油大位的，一開啊尾，哇！伊個伊個貓身就水袂水。特別檳城你不去到去喎，這邊 OK 啦，你真有地。大傻卡。大傻卡。對。去大傻卡去行一個神安的山呀。對，嗯。我打人咧神安點啦這時候，你可以開窗啊，開起來看來啲啦這個了。OK OK，來問問這個是啊，毛毛菇。哇，食風啦。然後達達你國嘅買間厝啦。你我未達個國家幾而家幾啊五十五十幾。 I mean 你暑假啦，得嚟，係咪係咪係咪？得一位講，你暑假得一位買買厝？Paris 哦，Switzerland。 Switzerland。日本。 Paris 買，日本未曉講伊 language 無暑假。你不要請 interpreter full time 啊？你嚟這類。如果彼邊吼變態的人真正濟，彼個波諾真正濟，無暑假去彼邊。欸，你也無叫你去盤盤喏啦，哎呀，叫你買厝呢。你來揣我嘛，等者，你講我愛買。 Recruiting recruiting。啊！咩看到你濟啊，不叫你買盤喏啊？啊，仲你你講日本嗰時候對啦。係咪係咪？你學過冇講了先。嚇，OK OK，日本嚇，OK OK，來毛毛菇了，講。那個 earthquake 哦哦嚇，tsunami 啫，啊對對，其實但係我較自家大較慣咯，tsunami 是個講袂著。了。話颱風嚟呢，無是多。颱風啊，我冚冚藤啊咯。啊了了，哇！啲啲 branded bag。哇！我在在等，我慢慢等你，我慢慢等你呢。你買 branded bag 是做咩？你笑的時候，你不是成日咧 roast 的啦，曉 branded bag 大家都知到厝家己看，家己幫曉。我也去巴剎啲賭吧，Alex 講嘅。你講哇，今日班山來買菜買件咩 Louis Vuitton。有影，我直接我直接我去去去去買啥是買英國叫咧，我也買去啦，後尾是巴剎啦，死啦，安尼啥？伊買賭吧，買有伊定啲我會買。哇！我起笑去。嗱，今日你好驚，1.6 billion 你知啊？哦，這是無，這是未談過。啊，這是未談過，對對對對對。過。夾 OK，買 bag 買 bag 啦。你買買厝咩？你買大當當金厝 OK 啦，佢講真了大。不不不，但係 low profile，這房拍槍濟。 That's why 我欲住 high 這個 high rise 先來看，你 security 管真嚴啊吼，你個袂想講入來拍槍路呢。對。我驚講成禮拜禮拜，那人跳出來，我驚。啊，無跳白厝頂嘅當金。啊，我欲住較懸的，無可能二三十層，你無可能白厝頂嘅。 Electric fence。 Electric fence 啊，就只隻小嘟就叫 house，啊，reactive 關，嗯。喲，爽哦！欸，當今咱這小個是毋是講著佛教啦？就是講著探咩？係咯，講做按做有利人。這叫按怎做？那是我好驚，那是我好驚，那是我好驚，那是我就100萬。那是我這一萬咱無夠100萬。嗯，一百萬無夠啦。係啊，一千、十千、十千啊，1萬億啊，1萬萬啊。啊！一萬100萬，欸，我本袂曉啊！等陣我袂曉，欸，但是講啊，你趁著啊，你袂曉算，你 digit 小姐，你袂曉算，digit 就是講你趁誠濟鐳啊。我成日過，我成日過，成日過啊 1 million 過我都無描述嘅。咱咱個個一個個一個，我擺看戲開靜嘅時，就有準著，彼個 cash note 個了放佇塗跤位，予我打。笑啦！欸，無好啊！你無 respect 你鐳啊，你鐳無 99% 無敢若去，我成日無大入頭講嘅。唔係鐳啦，佢買買金盾啊。啊，金盾立個趁講，啊無係 credit card 咯，會得 credit card 立立立。當你當今扣了 credit card 嗰是鐵的嘛？哦，彼隻烏色的哈。嗯，哎喲，我這是個，我當今隻小背背坐飛機的時，坐飛機爽爽的啦。啊那，對。嗯。較俗的咯。但當今當今 the world best airline 啊，上個是無人分著分喎，佮了的 service 上名的喎，除了是 Emirates 爾嘛。 Emirates 是是 Emirates 啊。哈。欸，你是最好啊，number one 呀。啊，number one 呀，所以你覺得袂。因為我愛我飛 Emirates 誒是咧 suite first class apartment 樣叫做。嗯，攤上 A，攤上 A。對。我袂伊個 enter enter flight 等等共我唱。哇！哇！共我吐緊只。哇！共我對。我簡單咯，你看你毋是咯。啥物件？啥物件？吐價錢的咩？無按呢簡單啊！哦，你俾我吐別項門啊？唔係啦，我是為咗 service 啊，我唔是為咗曉。我呢借鐳啊，就逐人會撲掉來，我特別過啫嘛。你 OK，等陣我會飛 Emirates，嗯，哦，咩？Anyway，嗯，OK OK，毛毛菇個講。無啦，哦無啦。 Paris Hilton，哦，等 Paris Hilton 來揣我。嗯。哇！這做咩？是不是看 Paris Hilton 的？Paris Hilton 啥物來？你去 Hilton 學 Paris 學 hotel 了？ Paris Hilton 是 B G 怎麼？哦，一間 Paris Hilton 一個新聞咩？都無新聞那個 Paris Hilton，我想你講嘅咧，我想無新聞的啦，你無看到一出戲咩？是個叫做 Simple Life。啊，無啊。 The Simple Life 哇嘅 L 哇 Chanel 去去去大彼個大彼個咧產的位。哦，去邊個大啊？你去大普羅啊？我未記嗰個字啊，The Simple Life 去普羅。都係講啊。 OK，啊啊，阿媽到啊，王光你講未講日本？啊，王光日本嚇，我我想食物就是我食久想欲學的就是日本話、日本字。哦，所以我也免做工。啊，好啦好啦，是做工咧，有點聲去學那啊，就是就是啦，就是講做你看物件我是袂，我無想講啊，但是治療到厝買做物件，我是欲做哇，我去就逐逐項物件，我愛做物件，當然無點聲做物件，就做工無點聲做物件。Podcast 入邊咧，可能逐逐日錄嘅 every day，唔係啦，錄佢一個一擺一擺下，我傳，這個一一擺我個對去邊嚟嘛，逐逐日嘛，別咩別啊。你你我可欲 train 我可欲 train 把你 host 咯，train 到邊嚟福建到底邊嚟啦，你我拍工錢好樣我，所以你你就欲做 host 啊，啊就欲請 host，你我是我嘛免逐逐逐逐幾日落哦。喲，人就是愛你聲爾嘛。是咩？無啦，唔使講嘅。愛你笑的聲爾嘛。啊，伊緣多面啊。我哦，感謝。 John John John，檳城福建，你是檳城福建的靈魂嚟。哦喲，檳城福建啊，無，你可能無靈魂咧，就無笑嘅嘛。啊，無你攞人地緣係嘛？你做啊做好嘅，咪是睇做，就就做檳城福建咯。但嗰陣日本成呢，佢就特特日本成呢。哦，嗰陣日本成呢，啊 T-shirt 我就兼。我在拍廣告。無 T-shirt 當兼啊，真正是哦。我啊欲欲做嘅陣間就欲穿 T-shirt 去，所以啊。半價個了，來浪銷20塊，逐逐條 T-shirt 20塊，然後欲去檳城百位炒買買幾條，買對去做多薄麼呢？了嗯嚇，當今去特特別我我我 after recording 了，我共換彼個價錢就佇 website 啦嚇，20塊，加了20塊嚇，就住。我衫袂穿我。你使去買大條細條，你使買啊當今？你是袂穿是上細條是上大條？嘛冇呢隻啦。 OK，小大條啊，小細條啦，然後意思是講，欸，我當今介紹者，喂，喂，三球水啊？嚇，咩話衫？quality 無好。愛講，愛講嚇，水去，游水啊，游水啊！近唔知做乜事奇怪，近日借電你叫呢喎，咁樣係佢冇叫啊。這電這電，當今我同你講20塊哈，是大條嘅，頂到就 Triple XL 係咪緊了？緊了為 clearance 所20塊緊了20塊，你使去買 Triple XL 啦。我唔識 Triple XL 話解，係你是人擺啦。係咪去買？係咪去買？買落 design 嘅了啊，無上下啦，collect 起來啊，譬如你是這是無咧，就是你賣了就算啊。OK，當今咧嚇，咩 T-shirt 啊？特別寫幾刀幾後而家別綠色啊？會綠色嘅咩？我都冇綠色過。就係我穿一刀我冇洗一刀了就賣完啦，我都唔夠當穿件衫，我冇夠綠色。你這就是參上色，你係參白色嘅色咩？ Of course 冇啦。啊！咁你就特別參啊，就咁可能參烏色嘅色係咪？冇，一邊綠色，一色掉去。我感覺到哈，馬來西亞水吼，白色嘅衫哦，會綠色嘅。你我過來美國吼，伊袂會綠色。哇！這是唔是？這是這是 Australia？啊，伊會水較邊咯，伊會 city water 的問題咯，要有 maybe 要限定。不要緊啊！當今你趁趁白表啊嘛，你去買個了 T-shirt 個了咯，個講緊，I mean 毛毛啊，大大粒頭，誒唔是毛毛菇，誒名叫咩叫啦？黃瓜，黃瓜。我一頭叫我名咧，講叫我名。我聽到了，了時候嚇，你看老買買 T-shirt 個了，無上無上 T-shirt 買。แล้วต่อไปลูเบ้เหรอลูต่อยอุลุยมาต่อย1.6 billion 咧嚇，你使買無上嘅洗衫機好你無？近來寫你變成福建的衫。這個是真。四零水，四零水。哎呦，OK，等我問問別人，我問問這這點。你說我有事。這點你談1.6 billion US dollars 嘅 lottery 你要做咩？咪做工咯。嚇，我做工要做咩咧？ travel 啦，travel 不去到了，I 買特特哩 Apple product 了。哦，別別咪成頭頭，OK，當今，你你就談一是 credit card 就你 unlimited credit card，你要去 Apple Store 去佗一間，要去佗一間 Apple Store。我別人幾若間嘅嘛，上嘅。哎呀，有鐳啊！你使飛去新加坡，使飛去香港買喎。上嘅嘛，買。香港嘅趁買咧，double dual SIM 卡嘅，dual SIM。誒，還是我咧有鐳嗬，無可能去香港買，OK，我煞去 US 買。哦。 Sorry，SIM lock 無通贏對來。有啦，趁買 unlock 嘅啦。買幾下變大。趁買 unlock 嘅啊！係啦，你來借鐳啊！你共 Trump 講你來借鐳就予你來大大一厝誒。哇！一頭也 green，也一頭也 citizenship 啊！你大家陣。啊，大啊！我會使會使，你去買一間厝度，我會隔壁啦，予我蹛。予你蹛。欸，唔係啦，我區無咪好，我區無咪好，你去買較好的位，我去我搬去。我共你顧厝，你無蹛時，我共你顧厝。我開。欸，我厝有嘛？Plaza Plaza 邊個 Apple Store 啊？閣有一間 Apple Store 啦，閣換我的，閣閣換你好價啦。1.6 billion 嚇。啊，billion 啊，B 啊。我係買起來 Apple Apple 的這個。做咩事你要買成理？有路人嘅 Apple 1 trillion 啊，please 1 trillion 路路呀。有我買啊，做個貴一步嗎？嗰就是人看咧，美國都未趁白表。我趁，我用嘅趁，我冇買喎。1.6 billion 咧，我根本仍然要趁個四類個，你嘛是一隻貪心掉。是肯嘅啦。就是你看，咩咩嚟嚟講裏邊咩 Apple product 先？我買 MacBook 啦、iMac 啦、iWatch 啦、iPhone 啦，搞地好了就對。幾買幾買無夠無夠 A 咧 A 咧 A 嚇 A A 啊！哇！愛買地貴嘅，Yeezy 啊、Gucci 啊、Prada 啊。是嗱，伊 E A 我 E back。我 E 我不是，你是 A E back 過底咧賭吧？你會個未底賭啊？欸，我係底我規身軀。你家己賭吧？你家己賭吧？你家己底賭吧？是我介意講，你死啊！阿比斯，阿比斯，人都被死啊，人都。差不多，差不多。 Oh my god！我隨介衰。欸，這個啊，到了是啊，這點啊。什麼嘅？我我我，若是講我會打鼾人的久啦。唔是講欲死啊，我是講那時，我是講欲死，我是講你個死嘅時候，我欲殺，我把你個刪那個差唔多20半，20半嗰陣，是講我對面兩面你先知是過大漢啦嚇。啊！你大杯40半嘅，我同你講。你問講咧，所以看你家己 Triple X 有冇未成啊？你等啊，你等。咱來點，咱 OK，咱讀金啊，咱搖笨笨，咱 gathering 先只 gathering 是咱兩人就在翕相。咱看咱是10號咧，還是11號咧？十，還是空空？應該是10號啦。還是88號？空空。空空啊！你是大嘅空，你是大嘅空，還是細嘅空？來 OK，你問講咧，坐啦，一個月尾二月頭，甚至係咱個來比過。嗯，來咯。你咪得去買 Triple XL 先啊？我咪家己底我賭吧了。你家己買食，底後食就是你啊。我無食啊，我而且我淡仔個食先無對。先無 healthy 嘛，先無。無啦，麻辣嘛 healthy 油我不是。油不要緊，你袂使食啊，卡，然後 protein 食菜嘅 protein OK 嘛？因為我肥湯嘅喎。哦，袂使食飯，袂使食飯。我這邊是三期就是我 parents 對啊，我無食飯啊嚇。哇！特別我 1.6 billion 嗬，我去 liposuction。哇！我本來若是講到 1.6 billion，你趁咱兩人就使去做。請啊！你請啊！你請我所有。我做邊啲學嘅 live 啊！我呢邊滷啊滷啊滷啊呢邊啊！我冇錯。你學我管你個。嚇！佢會咩？你咪清網固咯。你就是會做予人管的，就是。別啦，驚人哦。有啊有，咱接骨啊，聽講。接骨。無影食啦，咱去接骨，夾夾夾，就愛去。你想得過咩？ Oh my god！我拖地就弄到我的 YouTube 裡面快。割掉我的頭 ，Oh my god！OK，但是講，哎喲，爽！就是人無聽到講我，但我問講你聽到我講我欲開檳榔福建 studio 未啊？有啊？無聽到。你無聽到咩？我講的是我趁 1.6 billion 來講係裝吹紅糖。啊，sorry，冚嘢嗰隻。啊，1.6 billion 係我到底啊 straight ski 以後我買伊個。買咧檳榔 back 嘅 studio 起來啊，特別 continue 可以用啦。了啊，了我到底樓頂頂面先是有攤大嘛嚇。了我到底頂面，到底頂面你看到位。了是我落來，我是轉來的時候，我是一個月轉去檳榔一道落錄音的時，之後到正後，我轉去檳榔位啊，後了我開 stage 個了可能入來，可能錄音早起，落較早起去。爽吼！講無驚翁哥來揣你咩？不要緊，我你坐你我請翁哥走去。我請翁哥走，我擺坐。講你坐你都過來趕我走啦。無，毋是趕你走，我買一一幾樓的，彼個可以家己去住。啊！我買一樓就佇我樓跤的，伊閣會共我講，看看我。住人來是欲插亂我，是欲拍槍我的時候，彼個翁哥共一夾伊啊，笑我是。OK，你是我夢咯，你是當然請個人無幫行咯。了啊，當我欲聽奧祖比，奧祖比隔了無無你規間界買隔了啦，我知。奧祖比個對哦，奧祖比買芳水，奧祖比。伊後你伊芳水就你買 1.6 billion 都當今有的。可能買芳水也會當伊啊。無對哦，就比。OK，我問白一零先，白一零。1.6 billion 會做咩？嗯，我較現實淡薄啦。哈哈哈，講我欲聽人，我欲聽人現實物件。現實物件，嗯。做做做。啥物件？啊，夏威夷叫做森林可以。夏威夷啊？夏威夷就得咯，這是夏威夷啊。香港。香港是，香港嚇嚇。講香港還是大蘑菇？香港是到夏威夷，然後大蘑菇是到啲往外賣出。你到北海咩？好啊，夏威夷點點。啊，你先可以，你先可以，你先可以。啊。 OK 哦。伊伊是到底我到底都係 send link 到底 Facebook 啊？ WhatsApp 啊？哦，我都冇愛 WhatsApp。冇 WhatsApp，你話你把 send 過可以啊？我十擺 send 是到底 Facebook 嘅 send 喎。啊，你 send 可以 Facebook 啊？伊名咩啊？未記。哎呦，啊，未記我 send 你，我 send 你，我 send 我 send，我等下擒正，我等下去後尾先，拜拜。我未記叫，我未記伊隻名叫咩啊？唔知攞咧篤篤叮叮當當嘅咧，你是福州人啊？唔知叮叮當當嘅，欸，福州人敢若是咧，當當叮叮叮叮嘅哦。嗯嗯，叮叮當當嗰啲福州人。呀，我一朋友咪咩叮叮咪是當當叮叮當當叮叮，都篤唱。嗯。啊，來，顯示就冇買買咩？買 island。買買 island 啊？邊個啊？丟มัน啊？ In fact，你好啊，你這樣一邊 billion 哦，我得買 island。你你未啦？啥講是一位開個了了了啊，無無物件開啊！你買 island 都未就未發展啊？買 island 發展會使做，家己大，家己家己做物件，本會使嗎？你係 Wilson。所以你家己，像你家己的地，家己家己啊，咩啦？去晒 resort 啦，加啥物物件，你愛整菜，你愛食啥物物件，會使。哦，你買買買菠蘿咯。買菠蘿，你上下人買接菠蘿時都不好滷滷個。係啦，差唔多嘛，會使嗎？特別佢都被趁就成日談先。做按家己做麵。了了 materialistic 嘅物件咧，你欲你欲享受物件，你享受物件，嗯。享受嘅物件，但但馬有人講嘅買 Mac 啊，Apple product 我是屬啊，你攞買買啥物金器啊？你無啊？買啊？金器金器無啊，無需要啦。金器物件無需要。了你你識得銷咩啊？你銷 bag 啊物件？派你無啊？無啊？我無銷 bag，我無銷。會會本無，哦，講無上一種的查某的。嗯。啊。了，Apple product 了，個。 travel 咧，你咪 travel 啦，咪去食好。 travel 無咪講誠屬夠咯，OK 呢。我看你家己買一個島咧，家己長大，就是你比較較 private 淡薄的 experience 啊。免見人咧，白頭啊，邊個福建唔買來聽？無啦，就是我伊伊伊去一個 radio station，敢若幫邊個福建嘅？你多啊朋友，是一個 radio station 的頭啊，入是哎那好。因為這是是享受來講啊，你莫去做工，你莫去想你這，你買一個島，你家己去洗菜，啊，蒸菜，你過你 entire life 都朋友嘛，對啊。你欲家己種，還是你欲請？你是你是自家種咧，你家己種，還是你欲請人種？家己自家種啊，種了後你會使食較好的嘛。哦，你使叫你使請別人種嗎？會使本。特別你家己 enjoy 啦，你攏是家己自家。啊，家己 enjoy 啦。嗯，我無 enjoy，所以我請人種。你請人種嗬？我請人種是種種裏邊。你好，你好，等陣，OK，我各位問，按尿咧，按尿。啊，我我買一個地。啊？啊了，來買地，來買一個地。啊，一個空地。哈。啊了，伊飼咧咧 stray dog stray cat 了。哦。啦。 I love the dog。啊，了差唔多就嚟啦，你 animal clinic 啊。哦。啊，一落過來了，伊就好用看病啊，物個了按呢。改人哈。嚇，然後咯。哦。你不要實當我想講 practical 物件，你啊，你使 still 使一塊地啦，所以你使成日講學咧啊，無相無相的誒，較好的誒，禽獸的會落軍曉，你會使學人講，若是講一人無鐳，伊的狗啊貓，還是伊的彼個啊，我們今日啊，我落我落笑啊，我落笑俾有人講啊，特別無類無類講嘅嚇，你趁你害你貼樣，特別你經你個咧有名。 I mean 嘅路邊吹啊，種可能無人飼啊，種嘅下本一粒本來了講伊人按呢款咯，就是愛有一個空位啦，愛有一個大空位嘅。你識阿種叫邊飼啊？嚇？咩物件？錯阿種叫邊飼？請我去飼狗啊？冇養飼鹿。我飼，我就我就識鴨咩？我都無到嘅路邊嘅行。特別頂到頂到對起時。舊年2年前對起時，本來嘅時到嘅路邊有個人翕照影咧，係我夾反光嘅叫。翕咗個 fat send 過來，send 過來 Australia Australia 個叫我喎，你個好似佢是上一人啊，第二個人啊，spot 掉個好。是啊。啊，你知一個人啊嘛？無，你一人叫你啦，特別我另外一個 friend，伊 post 咗伊家己 Snapchat 嚟嘅，我家己看到，欸，看 Snapchat，欸，這個我到底叫落去見。你個無上嘅效應，那個唔是上一點，特別上一個 around the area 啦。我比較我等入你你你 Blue Mansion 開嘛，唔是開越多。你硬啊！你隻狗仔對對了咯。係啦，本來你寫住。硬啊！無硬你 Diva 啊！ Diva，哎，若是講我頭1.6 billion 我一頭啊，失蹤去啊！你手叫還是叫還是叫，攏佢哋 game 我都是裝嚇。這追。唔是咩咩嚇，drag queen。哦，RuPaul 嚇。 RuPaul 啦。你頭拍到伊。唔係，我無啊，我頭女我一頭游山咯，一頭無出來啊咯。我哋近啊近啊，其實個看到我呢啦。邊咧福建一個節落音嘅時，就佇邊咧百會看到我呢。一出嘅時咧就欲去啊，到啦 Batu Ferringhi 啊，看食，食食物件，我而家吹掉。欸，你講，但是講我食好嘅，你講我食肥哦，我大致做 exercise。欸 John，嚇？聽你講你可能你上次我好嘅啦，你欲對馬來西亞大啊？啊，無，我欲對檳城較 often 較常，我買到邊 Every 2 months。 Every month 咯，一個月一對一道咯。所以我冇想到就愛對就對哦。所以我當今我當你做幾十幾點鐘，大概幾一對，你成日接飛機就成啦咯。係咪？哎喲，我坐飛機我是 first class，哎喲，我坐 Ameritour 的，唔是，欸，唔是 first class，是坐擺咧邊仔咧咯。我坐擺咧巴哈。 But I think 你落去飛機我買坐，我驚冰。係咪叫我冇聽到 last one last thing 你講咩？我講你坐伊的，坐擺咧巴哈嘛，頂飛機我買坐，我驚冰。欸，因因擺咧時，我去是唔係 Q 係 steering 嘅，啲 Q 唔對物件。唔是，我講會去坐，我欲無我欲坐彼個啥啊 suite 的，可能啊，閣通 shower 了，一名床我都睏的嘛，啊，無差不多幾點鐘。我就是講叫人共你脫身軀個。係啦。欸，這個一句菲律賓波是一句啊？哦，彼個是彼個來，大曉哥來，曉哥。聽到。看到聽到聽到。 Hello。 Hello hello，好好好。你買著，你你買著。我有買，但係無著。我有買，但係無著。哦，有買，欸，今日開嗎？哦，今日開啊，毋是馬仔啊，毋是昨暝啊，開去啊。今日拜二開去了啦。我夏威夷無了咋，but because 我 boss 是囝佇California 做工嘛。你幾買啊？你？我開也甲了我公司 company 啊公司買。哦。有 chance 個，伊講講毋知5、6點啊。哈咪5、6點都開去啊，有人趁去啊。無啦，閣有一搭無，啊尾閣有人趁去啊咩？係啦。 Burn，有 ticket burn。我想我夠 chance 個。去，後面去啷邊？欸，特別特別，咱等陣咪拍零水先。但是講你趁啊，你欲做咩？我等我趁了，等我過來想。係咪？人當佢小笨笨了啦。啊，當佢小笨笨了。我當伊講先，就是若是我好嘅，會這話題就是這個。嗯，我對 laundry room 有四個咧 washing machine。你不要聽人說啊，你。等陣我欲知啥物事，伊理由啥物事？來講者。開到邊啊？你是邊個學見的衫定另外？人死，我不是個尋人死，為啥？你啥物？你記你按一個 machine 一個哦。我驚一個，我家己一個。哦，你考骨咯，你考個骨爾咯。啊！你看呀，我 dream。哦，你 dream 嚟小你啊！哎呦，你免談啦，你免談 1.6，你都存你你個人學我去咯。好好好。講易，按呢用滿足嘅喎。你咪做別項物件咩？你個別個 dream 你想看下。起我家己厝啦。起家己厝，你對愛愛對愛對邊邊頂食，你想看我哦？哎呀，欲食叻沙啊！哎呀，對背對去愛淡。是啦，咪想啊，我咪想。嗰時你看你就你想看你你免考慮啊，你就愛做咩就做咩啊，呢個笑啊死啊！是咯。特別我咪講時候貪心啦，一個字笑一刀會啦，我一個字笑一刀咧，剩的是白白多啫，你鐳個未開未了。嗯，我應嘅是佢隨路個。喲，爽哦！OK OK，了啊啊，個個個有 chance 嘛？共我講出啊，無知了，我想講啊，袂知咯。你係話你係話係話伊底無相數？你隨掉。無啦，我正係邊個個無，係話伊個無係咪？啊！哎，離開咯。等陣彼个彼个啊，按鳥按鳥講無了無？佢了你你家己做你家己家己爽的呢？旅行哦。你欲去佗旅？嗯，去 Korea。去韓國哈。嗯，然後閣有交朋友去食物件咯，愛去佗落去佗落。啥物食？食咩食咩？看到啥物啥物哦，想愛食啥物食啥物。嗯，你你無夾肥啊？不要不要緊不要緊，這這定定請你去食，請你去 liposuction。你是會死，我共你講，你是會死。欸，你講欲請我呀？你袂使，你袂使趁咧，你袂使袂記我所請，敢若邊個福建人去啦。啊，咱就這個 liposuction，咱 group lipo。哇！出來，這規桶的油。掃出來油後，咱家去地緣咯。地緣我講係三個人哦。地緣可能花車時啊，行是行咧油啊，你睇。哇！So so green，可能較 green 啊。伊味伊伊伊燒的，伊油燒的時候，閣味著彼个 bacon 的味啊。 bacon 的味啊。 French fries，French fries。沙嗲味。佢幾老嘛？真臭啊！你看。哎，我捌看著啊，對對對，那我捌看著有我 at 伊，這一句叫我嘛曉哥，曉哥啊。我講唔是入來啊？入入來咯，曉哥，淡薄淡薄講，我講你名。嚇？啥物？欸，你是 E 還是 A 啊？你 last name？ A。啊，我我係你，你你嘛你叫我係你嘛？我我無叫，我叫啥物？你是我你 link 啊哈，對，特別我無你甲看著，了我你叫我了，我嘛是我嘛是啊，我會記得你名是哪裡？哪裡？只是叮叮個當當。你你頭啊，叮叮當當。我你是福州人哈？你是福州人哦？我是叮叮當當，我是啥物人啊？伊是配配配配幫配配配。福建人。嘿嘿，毛毛菇。Too much information。啲咪啊，大粒頭啊！欸，大伯，我欲聽大粒頭欲做咩？大粒頭啊，大粒頭。喂，講講福愛，講福建。哦，大粒頭，夠對。嗯，大粒頭，你是你趁 1.6 billion 啊？你欲做咩？無出波。你咪予我去啊！你予我去啊！無我，但是我趁的呢，鐳咧就是，掠伊 money 去 tap on the index fund，然後 for 3 years continue with my life as usual，莫動彼个鐳。哦，你你你幾時個欲動咧鐳？你 after few years 啊，你敢來看我想欲做咩？特別你無想到講 1.6 billion 已經是加夠你一世人啊！你 norm 成講你 keep 掉你平常時 spending 啊 1.6 billion 每開過你 more than 你 one lifetime 啊嘛。 No, it doesn't matter. 你 statistically 你看伊个 result 你都 already 知啊啦。特別你 take money on index fund so that 你會被 depreciate. Then at the same time 也是你買做半項，because 你你買當嘅 principle，你只係趁按呢隻鐳嘅時候，啊，你大開大開。 For example，人 you are used to 開 one year, okay, like one year 你 expenses is 40,000 or one year 你 salary is a six figure, let's say 100,000. So you are used to 100,000. 然後他你趁按呢隻鐳，then 你 suddenly 開一隻錢，then suddenly 你無鐳嘅時，你就袂曉，you don't know how to live already. So that is a problem. And then at the same time, 假使你開真正快本好，the amount of money that you pay out and the amount of money that you collect is be balanced. So that is why the best way is 你趁三年趁真正濟鐳，你莫做半項個。你借條點點 6 months, one year, you let the euphoria, the feeling of winning 那些 you let it calm down first，你會使記。你該不當心呢，你。係咯。我講咪搏當咁唔使叫啲 class 呢，人講來我來來，一分一分寄來講。小嘅你好，我就簡單啊，無咯，看沒有？誒，說頭家講拜，我準備點配好。你問講得大聲啦，敢聽到？啦。意思我成日講，我頭家就知啊。咁啦，算咯，你 maybe 無想你濟啦，maybe 你係啊，你你 FD 咯，而家答過來係 fixed deposit。啊，你欲開的物件，而且 1.6 billion 條，你一這個上擺你免去想，因為應該是你欲做啥物呢？你欲做你欲頭條，死你講起是頭條，第二條你欲做啥物物件？嗯，伊就從來毋捌，特別特別會話講啊，我希望去買白錶個咯。我買。你是買白錶是買啊，佚佗小 enjoy 的白錶嚇。我想欲買貴戳對來啊去對看。唔係啊！你是講咩櫃塔呢？櫃塔呀？是咱食物件樣有來講愛買白買白錶，咱有買買本是買規張啦。哈哈哈！你是欲買櫃塔個了？你這邊有啊？就買較濟，較希望欲做到彼個物件，欲有哦。我人這邊的啊美國荷里波，無你看的無，無一塔一塔，我人是你去 machine 裡買的可能。 print 呢？有啦，要印出來，滿啊！你你有彼一張一張，你買毋買啦？特別我是真是買。呀，一一一張會使買五六個 number 啊。你咧撞撞，攏較平嘅啊，攏較平嘅啊，出來是毋是一個 barcode 呢？然後伊開 result 時，你入去 scan scan 一頭，好咯，連對不免對。特別特別我對本呢，我 scan 都無，我再去對，make sure 佢係無驚死驚死。啊，我驚死，無無無無趁 liposuction 啫。了過。你 join 我人這邊的話好了。你你就 join membership。哦，就 join member 呀。嚇，你 join member 咧，好，你寄你 member 卡去買啦，嗬。你若是著咧時啊，伊能拍電話來講過來就嚟攞。哦。楊所以免對嘅。仔啊，騰了。 Sorry，日本囝你講。啊，日本囝啊，你有講未？冇啦，我我我我我只試了啲小按照 question 嚟講，紅險無聊都唔使紅險。你知欲做咩？是咯，佢講白咯，有鐳咩就俾佢做咩嘅。那那這是這個日本囝咪亂啊，白白去 liposuction 啊。這個。來來。可能是就話 idea 幾好了咧。係啊，這個 OK，我無插啊，無插，住住住住人談白錶啊。哦，1.6 billion 啊，特別請本來福建的當今有聽有份的人個啦，去做 liposuction，那是你，就是我，那是你需要，那是你需要，我哋需要。 OK OK， liposuction 有危險袂？我聽我看讀叫人 liposuction 對來死嘅。哎喲，很好。啊，無免啦，欸，若是講你你好嘅來講，你免做工啊嘛，你叫你做工的點聲，一般一百你做工點聲來做 exercise 嘛，好咯。 Yeah，開玩笑。個笨大。欸，等陣日本囝，日本囝，咱講這吼，咱講這是，咱有哪講有哪爽本啊？是講要緊的是欲講看你的，你有影真正想愛你 priority，你想真正愛做物件是啥物物件？就是講你趁了這個 1.6 billion 吼，你馬上欲做物件，但是你講想袂著欲做啥物物件，但是講你生活真滿滿足啊咯。做啊做啊。得幫光，唔別別使講啦，別使講啦。幫光。講咩？我老笑。頭先都是問，你頭先是問 question 啊啊日本囝啊。嚇！你同佢講啥先？伊係講啦。嚇！啊啊，無，唔是講滿足啦你。你若是講吼，我知講我當今第一需要物件就是。我未必成日有可能是講，我 feel 到有鐳佮無鐳。無清差。啊，那有鐳無代表 happy 咯。我這我明，這我這我我贊成阮，我贊成講有鐳無無無代表是歡喜，是講吼，你食這物件，你愛做物件，現現啊，當今我就想過食這兜的物件啊，其實欲對變人啊，變一年前啊。 Maybe maybe 小可能我我誒，我無講 sell Apple，無講 sell brand 都唔知，你是按呢款啦，所以成日紅咗，誒有鐳啊都。唔知 maybe 是食較好了呢咯。哈哈，是啊，你看到就是不要緊的，你免講上去做你貴貴物件，就是講你你若是講，但是講你你你是講有成個銷 Apple 啊銷你你票頭物件人，你伊度較濟物件欲做咯。你你若是講平常時無銷的，對你無要緊啊，所以你嘛是無無，但是講你意思是講平常 generally speaking 來講係哦，平常來講來講，應該是你的生活。較普通，你愛要求的物件，阮無講啥濟，但是平常時當今無趁買錶啊，阮誠歡喜啊咯。就是講你趁買錶，就是講你無愛去加做物件，你愛成日去食風哦呢，你愛成日講予厝內人啊，予較好蹛啊，生活物款的物件，啊是啊，無啦，食啊，哈，愛去佗食。得誒，欲去聆聆聽說啊。Europe Europe 咪講這 Europe 來，毛毛菇來，欲去 Europe 啊？嗯，咱坐佇邊食咖啡冰看。來來丹麥啉咖啡，丹麥的哈，去彼邊揣人啉咖啡。 Honeymoon 啊，honeymoon 咯。哎喲，講緊你估無講就欲帶你一本書去 honeymoon 啊，吼，他就轉就俾你去呀，能啊。哦。 honeymoon 的已經去到咯。一小伊不是伊不是伊不是小 Europe 邊咯。哦，小 Europe。慘哦，Europe 吧 Europe。啊，啥物件？Europe Europe。 Europe 啦，你欲去 honeymoon 啦，食好料啦。好料咯。了你欲欲飛飛飛 first class 哦。啊，愛愛。那我不愛。成日講，但係會使髒。啊，那會使髒一呀，閣會使睏出。跤叉跤賰直直呢款啊，笑睏甲毋知笑啊。係咯。好啦，學細嗰隻好料啊，嗰隻跤賰過咯。嗯，規規桶的咖啡啊。嗯，了啊，等陣閣有機關槍咧，機關槍。啊。我啊，我應應該是愛買一個白起來先。哈，啊了，閣來起家己的厝。哦，你欲起家己厝塗跤厝啊？哈，對，起家己的。你欲佗佗會買地呢？不到這個價。佢本來係啦，零零喂喂喂，應該是到鋪羅。唔係啦，破地平安就好啊啦。哦，破地平安有路有地啩？夠地咩？近可啦。會使會使免做檳榔嘅，有鐳啊嘛，欸，我驚蹛檳榔哦，我驚蹛檳榔哦。我是甲山頂山頂特別熱啊。哦，你開我我開 aircon 嘛是，我開 aircon 嘛是袂冷，嘛是袂熱。我蹛 condominium 蹛開 aircon 嘛袂熱。這是花靈水。不不不，伊暑假較冷，伊暑假較冷，較靜位就去蹛，就去蹛山頂咯，Cameron Highlands Fraser Hill 呀。我那個檳榔檳榔古可能有藥啊，哦。 Pulau 咯。 Pulau。 Bukit Bendera。 Pulau 不是淡薄 develop 掉了，才人家做咁樣。係啦，對個個買買起來可以停者咯。你買起來嘛是袂袂 develop。誒，John 啊 John，你 YouTube 減一個人去啊？啊，就就減一個人。你 YouTube。995。死人面，樣就是你看啊！哇，韭菜粿我之前韭菜粿你看，我知道你到底美國嘛？哎喲，我接我係決定嘅人，今日嚟美國大咯，就是我賺1.6 billion。阿 John，嚇？你緊故宮啊？嗬？係咯，俾故宮啊咯。我做故宮啊咯，我頂到我記我細漢小學時，我一個朋友講，欸，我係故宮啊咩啊？我是想說，喲，故宮個成個，我 imagine 你故宮成一手長長咧，變成手長長老老呢啦。故宮的你是你是有不多不多。就驚了。哦。是了，所以伊伊咪是我咪是照故宮嘅時候，哎呦，頂到我想故宮上較老。我想在故宮成日咧，人佢哋食咧，咧落咧腐乳酥的啊，咧酥的啊，真係會嘅，未死嘅。嚇，係咪？我就我講起講老，我你上上次人啊，我哋以前我哋是做阿媽做阿公啊。啊，有咩？有啦，我這細漢就做古做做職嘅咋。這細漢就做冇啦，做工無上我你就家己職工嗰咋，這細漢就做職工嗰咋。你去啊？啲啊清茶會結束啦。嗯。職工嘛，職工。啊，我做故宮。了啊，等陣會啊，這個買地到底土樓，OK，咱們炒落你啦。啊，這機關槍，來，你買地了，買起個基礎。我較是較老熱的所在啊。哦。小靜我個袂，小靜我驚。咁咁大個聽聽去啦，家己去去過一間。你老了呢個係靜靜啊。你玻璃玻璃大家按就冇冇事。個真係破靈水。 No N 玻璃，No N 玻璃啦，我聽未到咯，邊部邊部個根本聽未到。哇！你成日是代美國咩？代唔你先死人一陣 No N，代裏邊焗死氣。 Aircon 啊，你咪聽過 aircon 呀？aircon 啊嘛。啊！你隻 N 咪是未窗開，No N 咪是未窗開。Aircon 啊，OK，放 aircon 了，OK 咧，佢起厝你家己，佢希望你起厝是按怎款的厝？大大間嘅30間房間嘅咧。啊，無無啦，愛去去大間嘅哦。嚇，大間有幾間房？差唔多免收一間哦，5、6間就會使啊啦。哦，貴哦貴哦。哎呀，免收一間啦，50幾間嘅。係去學校咩？係啦，學校咩？你想講？去 Win，伊個 Winchester Mystery House。欸，我就是講，我就是講欲去食一間嘅，講係，我使去食一個 hotel，特別我到啲 penthouse 有咯，我大家幾大咧，一啲嗰是 hotel 嘅，一個趁趁鐳 generate，嗯，爽，OK 來。啊對啦，是啦，然後就是講欲買，然後佢有鐳哦，就買個一間厝哦，給去小學人咯。所以物件講來你了去嘛，對，一個慢慢來過嘛。嗯。啊了，佢會使買船咯，啊，變咗變來錄音了了，咁變變坐船有無？哇！咱白白坐船去啊，實實樣。欸，我其實講，啊，你啊有陣坐鐳啊，你拍成老虎驚咩？啊！我驚無，我驚，我無驚。驚咩？驚啦！伊伊 Harry Harry 咩啊？啊！我問咋，我問咋誒，問咋驚免免免累，特別會咯，可能有驚人較無想咯，有驚人佢就欲想著驚字咯。伊本來留伊欲留落這，我都係留1%就這。你可以教佢一分曉，講好一個月可以賺啊，一一個月賺10,000夠哦，這大。你使看你行情咯，你看行情。係啦，是所以留耐你才留耐你才個好我嘅你 invest 係突出嚟。嚇對對對，你講講你特別畢業，你學吹彈工，一工特別拍底，一個月特別賺10,000嘅，你你個賺累累。嗯，你做得翻了啊！對。你好好啊，我是買厝，買厝可以。啊，厝是應該買啦，可以有賺有大啦嘛。你伊厝咧是袂使賣。厝賣了啦，賣賣講袂使賣啦，government 嘅99 years lease 你你看你驚活到99年咯。你係 freehold 嘅啦。了 OK。啊，了啊，了你有驚了，若是有驚，人都欲留你驚就一類。我若三隻，這個較啲要緊啊，這個較啲要緊啊，驚哈，你鐳留去小姐，sometimes 伊伊伊大漢起來歹去。係咯，莫變富二代。啊，所以咱特別學伊，你計講你我學你 education，特別你特別去讀讀對呢是，你你學學伊 education 咧，一個一個買讀曉讀讀買讀然後曉，然後全部講時候，家己家己去死啊，所以無一般做無無 responsibility 無責任。要記得。啊，但是漢的個人律師啊，吼了，OK，伊有有一個批予伊，誒對了伊個，就講哦，你 step one 你欲去，路行幾步咧？哎呀，不啦，這這呀，俾伊講會行出來啊，伊叫我邊行出來啊，踏兩步跳落去咧水，一點味落去，下底揣到一個鴨，鴨內面開個一個鎖匙，鎖匙去咁大樓天地關的，你但係鎖喺邊啊？開起來。來南面一個紅包，南面嗰隻紅包紅包開起來寫恭喜發財。好貴哦！恭喜發財，家己趁呢個幾鐳，這是叫啊，幾個人說，幫上對啊，但嘛是係咪係咪講愛啥買一個島的喎？哈哈哈！我想著講啊，我我古早我讀冊陣時，我啊，我的先生，伊共我講過，伊欲買彼个檳榔邊仔，彼个一個島咋？這只不然這只？毋毋是毋是，毋是，嗰另外一邊沙吞起來兩張手掌。哦，布羅迪古，手掌的。布羅迪古啥？毋是啦，大橋邊仔爾啦，on the right hand side 旁邊咧。哦，彼是吞土的，毋是咩？我家己家己起來，家己有的，家己有的。家己有的。檳榔邊是行開，檳榔邊是大多邊的吼。咱特邊 island 去，到 island 過來到到邊。 OK OK。啊啊了，啊了，我先生講吼，伊講檳榔的政府啊，莫予伊買喎。哦。伊個我先生是有鐳的，了伊是來啥來沙遮爾。哦。啥來沙遮來做工漢的。我我就聽伊講啊喏。那我是先個放光的咯，我當談的是個欲加冊。放光咪成漢咯。學嘢個欲加冊。爽哦喲！我逐逐早起，請起來是講免想的啊，做你愛做物件就對啊，就爽啊。無過無咧無煩惱的生活就爽啊！欸，特別吼，咱講毋是無煩惱啦，你鐳咧坐時啊，你煩惱別項物件時啊，就是人欲食鐳鐳，就是人欲偷鐳鐳，啊，就是鐳鐳毋知毋知會會了去啊，啥物了啥物，一坐你閣無啥個煩惱的，頂佢咧吼。有陣時你無鐳無鐳清啦哦，無鐳清。哈，你無鐳清啊，無鐳有無鐳清，有鐳就個真夠勁。嗯，actually 就你講啦嚇，咱人生活啦條啦，嗯，第一大的開銷就是大大咯。若是講有一筆鐳免借啊，夠還掉 settle 掉鐳後生論起來，你生活就真好過啊！就這樣。啊，老你趁著鐳個了吼，就是會使過來開啊，生活開。就是咯，你會使食來食物件。我第二間厝啊。 Investment。 Investment 啊。特別人貪錢好咯，貪是。變而而而厝的搞掂啊，會輕啊濟啦，莫莫講啊，莫講啊真貴啦。對。哦。對對。對啊，熟悉啊。嗯。我點點你講嘅，我我點逐逐禮拜嘛佇買下哩，買下哩下哩下哩 tax 買表嚇。我是講，免我著這免著甲我頭，免著甲。儲興起來啊！嚇，儲興起好啦。儲興起了個一一類來 maintenance 啊，你儲免欲修理啊，物件。哦。嗯，你儲你儲興興個來用是。十幾年啊，舊啊厝，你厝你買你的厝起先的無？我厝咧舊啊無，我厝買是舊厝啊嘛。一個擺油漆啊，閣欲幾擺，逐逐項伊當今我厝較濟物件欲做呢，死我較激死本來是。我較不當心啊，當今。看買牌啊，去買牌啊。係啦，我 computer 咧定時做做做一排，佢就俾線 computer 啊，就叫變咗學勁嘅蝕本成你。冇得講。你家己要是請人要？啊，就是請人要啦，家己做工都冇。阿明哥啊，阿明哥要。我當當今啊，啊，OK OK，但係問啦，好，就人講咧，我袂講，我欲聽這我就袂講個，我欲聽我自己嘅。我自己你欲買啥物件？我欲買物件？1.6 million 你欲做啥物件？我欲做啥物件？毋知咯。想法？哈，閣欲想？想法你欲做咩啦？想講 OK，早起就請起來，OK，當你銀行有 1.6 billion 啦，你欲做咩？對，想好好先咯，對去 invest 咧。啊，OK 啦，invest invest 了。了了欲做咩啊？大媽你講嘅咯，我聽著我袂有講嘅行走去。啥物件？啊，你講買彼個無比嘟的物件嘛？哈，無比嘟哈。哈，maybe 參歌要緊。哦，買無比嘟。了了，我愛做這個 LGBT 的這個老人院。哎呦，我愛大，我愛大，你笑我哈？我笑你啊，看先啦，看看啊啊口斜嘅入來。自敗，我去大家，我去大家啊！這個要啊，這店那邊我嗰睇 liposuction。哦，這店對比河內人會計錢。我注意都幾好滿呢，我注意。使我使叫。使物件學個咧。 LGBT 才 LGBT friendly，人家都唔使大。嚇，凊彩。我唔知是唔是個真，未必是嘅。哎呀，錯啦冇，袂使嘛，你袂使袂使。可能變八字啦。會使，你愛 LGBT friendly 就使來。對了，LGBT friendly 免插女啊咩？你有時候，我愛本啊嗬，好本嚟啫。其實我去得嚟開，我去檳城嘅做只 luxury 成個 rasa sayang，特別嗰啲是 LGBT 人。政府來嘅，政府來啊！我係女嘅，借我答應嘅自敗嘅了啊，嗯。你成日特別來嘅，特別嚟嗰時自敗。成個人功夫呢樣啊！啊，來靠我日日打啊，打打打一下，我日你變變幫打嘅，變白啊！很啊，做做那款物件咯了。先買啦，我欲大美國，特別我欲轉去，其實有應該對乜很對，可能。係你講，你欲。嗱，你欲做物件，你欲啥物件享受物件？享受物件啊，一般是有閒嘛，去看佢注意食海底，食一大堆啊，你看。哦，哈，啊你老爸都未食？欸，飛2點鐘啊，飛2點鐘去啊，一個食個飛對啊。哦，你厝咧，厝咧，你欲買 property？厝都愛買啦，啊，看暑假大過就嘛買過。嚇，你暑假大到咧，你得一間買，得一位買厝。若想大這邊來講嘛，這邊買一間咯，細細間的就好啦，誠細間、誠細間就好啦。這邊貴，還是死鬼麼貴，無值。到邊咧買買上大間懸樓的，買一間細細間。哈，咁我做隻大，我愛。我欲愛講零零的。啊，OK，你大樓頂，我大樓頂袂緊。我大只噔噔噔噔噔。伊做愛在邊拍位哦。欸，你好嘅。唔係，你邊邊拍彼邊？唔係咯，你邊邊拍上隻家家己買買買買，頭上邊個啦，買買買。我咧，你買一層曉是第四層樓是好樣大的，你講了？買啦，做咩事過大個第四層，過去飼彼個物件。第四層飼咧啦。過去拜，我去拜人講燒金紙買。無你請人拜。請你哦。會使會使啊！你予我大一間，我去共你拜大大節。好啦。了了了了，過到嚟買買，檳城買了個。啊，買檳城，看個看暑假都注意嘛，買個注意啦。你當今咩？當今暑假到嚟？你買英國一間。倫敦。倫敦啊，嗯，maybe 較 outside 倫敦淡薄唔要緊。嗯，了。啊，成日路下咯，啊，愛對就對厝嘛，對檳城咯。啊，了飛雙雙飛那款。雙我愛。咩？我媽予人吐家食，我靠困的哇。我咩予人吐家食，免免本免來當我。靠困。你 serve 我好啊，會啊。咱做隻對啦，是你坐多邊，我坐正邊哈。嚇，會使。了是。 intercom 來 intercom 嚇，intercom 就係叫，誒，一擺。免啊免啊，咱頭頭前嘅這個這個 first class 包個了。我破嘅。喲，你怪啦，你怪大粒頭講99%無個啦去啦，破嘅。新加坡 airline 唔是，彼個有一個 suite 有 queen size bed 內面嘅咩？有一個。不，伊無 queen size，queen size 有 queen 啊有啊。特別我新加坡那時候唔知啦，特別彼個 Emirates 我捌看過。小新加坡新加坡 airline 是哦，suite apartment 叫做 apartment 哈。嗯。伊稍微最我在燒到啲飛機嚟。 queen size bed 我無插，伊予我睏落去啊，睏直直我就啊，睏直直了趁啊，按呢破嘅準備睏直直，你不要買 business class 啊？特別趁酸嘛，趁酸。business class 趁春啊，了了 first class 趁酸。哦。 because 你買咧 apartment，你 apartment 咧曉，你名稱是另外一個位咋，你出來借你舊，伊個是對啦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 。你就是講我一個幾個月要飛，就是一道我就欲飛較 comfortable 淡薄嘛，人林白有一碟 1.6 billion 呢，就當金。 business class 無無無 comfortable 咩？我別我別就係講你伊飛機頂會使長用嘅嘛。哈哈哈。啊！一個燒到對。燒到啲垃圾水一落去一個。好你啉麼？好你 economy class 人啉麼？我想好嗲泡狗屁啦！First class 嘅人嘅長嘅主要是好你 business economy class 嘅人是用咯。冇啦。 commercial airline 人死是用係 first class 哦。不要緊啊！我假使人做在睏我無，I don't mind。但是講啊，但是講我講哦，你 first class 啊，啊會 seat 啦，特別你你 seat 尾邊啊是人四人，你愛哦？唔愛，我愛啊。佮伊距離遠哦。啊，阿面你免動掉啦，你看到伊內邊哦，一包呢，一包，一包。一落嘅物件，一落物件，係喏。應該是無買啩。係啦，都買咗 free upgrade 喎。根本都有這個，根本都有這個 stewardess，個了 steward stewardess，個了行來行去嘛。係啦，我是呢個看。你行來講，你咪講講嚇，你 steward 啊，這邊有空位，你搞坐來增加百病。我無驚，我一頭睏，我一頭到底邊啊坐。無，我肯定甲你講食物件時吼，叫我請我會食本啊。係咧係。但我是驚啥物呢？是講你坐有咧，是講 business class 的兩個 seat 的啊，你坐個邊啊，你我就驚啦。但是講你是 first class 啊，你坐另外無伊後有分開的嘛？嗯，哈你我就無驚。分開不要緊啊，分開無驚。嗯，無驚啦，是驚買買買臭味啊，無臭味。係啦係啦係啦，我毋是驚講伊貴的時，我是驚臭味。啊，然後那種 boring 過頭，咪使共講話本。我無物件做嘛。頂頭毛毛菇毋是捌講過啊，毛毛菇。嗯，毛毛菇你講你咧。哎呀，大媽。 business class 呢啊？business class 啊，你你是伊你看到隻烏物件坐到你嚇？business class 呢啦，彼個都無 first class，彼條彼個彼個 route 都無是無 first class 的，飛去 Bangalore 的嘛。哦。個零個零驚。欸，大媽時候啊，這這這這啊，來啊！來啊！好勢，好勢，起檔了，啊，起檔，咚咚鏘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 ，博一拎啊，博一拎，呢個老毛，博一拎啊！你唔是講咪講鬧人啊？你困去，你鬧人，你困去啊！博拎走去啊！博一有啲嘅我覺得。喂，你講咪講鬧人嘅嘛？你可咪講話來生嘅時佢講嘛？哦哦，是啊，哈哈哈！你 mute 掉啊，mute 掉啊！喎，你無可以偷偷講。嗱，我未記起，我不過想掉，我鬧啊嘛。鬧嘛，我那個咧。後生囝，後生囝愛講鬧人。係啦。欸，阿 John，你看老毛哈，20年、十幾、30年前本落嚟，你看老毛咧，欸叫一個人名，叫幾班的人名，咱袂俾一個叫這個人名。我成日講，我成日講你獨孤啊，愛睏的，人講成日坐電視機就照來看睏去啊，無夠個，無淡仔迄個哦，地圖講嘛，伊講一個無夠特幾暝來睏去。我講你咧，困去是細漢個大漢時，不是困去困袂醒了，你你免夠老的。真愛困。查某查查某吼，生過囝吼，較較無按呢基地無按呢好的。哦，你咪特別去驗個真是。哦，頭先咱講，頭先咱講去驗嘛，有咧有咧有咧咩 ferret 啊，特別去驗，叫頭先咱講。好啦。哦嚇，OK 啊，當今咱啊，咱白表是有買無趁啦，特別阮是叫人講趁爽咯。啊，若是講人趁著咧吼，或者就特別啊，陪我一年對，若是講人趁白表啊，若趁只濟鐳來講吼，都欲一年陪我對檳城一兜，我們接受 business class，please，我免免 first class 或 business class。Thank you。啊，幾好咧是，無人引路，都無人趁過，都無人趁，這是家咧。個 business class。家咧聽眾人講嘛，家咧咧當你當你你無看到，但係你講了呢，個了點。無，咱講，欸，你想講咧，你是當今十幾人了咩？咱你是幾若百千人在哦，無毋是幾若百千，幾若千人，不是幾若百千。我是我是看個好勢，個個個 request business class。 Of course 啦。我判落你無。無，你欲問來講係 economy class 就買出頭路，你不要叫夾掉較懸淡薄啊。湖南話就欲叫夾淡薄嘛，對。咱就講 business class，特別要緊的就是袂使美國的誒，這個 airline，特別要緊佢哪裡咯，我暑假咯，嘅啲唔係啦，Singapore Airline 啦，啊，Singapore Airline、Emirates 啦，啊，一個咩啊？好嘅 airline。冇了。 Emirates Singapore Airline。特別 Singapore Airline 伊個 business 誠大地本啊，就大地啊，四百大地，你使滾本啊，你使大邊滾來。我睇算啊算啊。會會使選淡薄，選一半半半半啊。 OK，錄音琴咧，我甲佢講。OK，你這禮拜我講個正聲啊嚇，可能被當做地下話被表。各位聽眾啊，這禮拜咧我講，若是我有鐳的話題，就講下這邊先啦嚇。頭頭尾講跋筊，特別無講到跋筊，講到笑。我就是個 imagine 的啊，我就是講我應應曉，我就 imagine 可能是我好叫欲做物件，了個。rasa 寫做一下，咱嘅生活較好物件，something to look forward to。Anyway，啊，欸，英國中你欲做咩？直接來就問我。英國中若是你趁1.6 billion US dollars 誒 lottery，你欲做咩？ 6 billion 啊！我分 1.6。我分予我朋友咯。哎呀，分予我啊，please，我 business class 一年一刀。 Hello。冇啦，聽到分予朋友的啦，because 你家己一人都嘛咧開。開個了係 OK OK。等我 request。就夠了咯。等你講電話，我我就會好事了，所以予你的朋友。特別是講伊就摸著啦。OK OK，所以當佢我 request 我撥，因為 request 我是頭一撥，所以 request 就被 approve 較早啦嚇。我講若是講我係聽從調調 feel 來講嚇。你唔會陪我嚇，我會使陪我一年一刀陪對本來學見做節目，你安排其實本特別特別陪我 business class，我會陪。什麼名？Singapore Airlines、 Emirates。 Singapore Airlines。我免得頭。 First class 本 A。 OK 啦，OK 啦，First class 乜接受啦？嗱，你看好，我聽講。哎喲，了是你對去老熱知道咯？了咱去啊啊！喲，爽咯！我愛我愛，OK 啊，咱聽白白老問講咯嚇，本來福建有可能會拄著咧，趁趁白表是好嘅人嘅，別兜欲陪我一年陪我對對一兜，我毋知當歡喜嘅。OK，感謝各位聽眾收聽，這個排我就講到這邊。我當自己講自己講，自己講，自己笑拖。哇！真啲笑緊大兵。自己講自己爽，我 imagine 我是講 imagine 的。OK，我這禮拜特別嘉賓咧就是望光啦，啊啊，這個哦哦哦，博雅玲啦，了個有香哥啦，烏鳥烏烏準備啦。機關槍英國中毛毛菇日本囝，袂使講加大粒頭。 Too much information。較啲嘛。OK，感謝各位聽眾收聽，希望咱趁白表大大趁這這類啊，第 N 好我感謝，拜拜拜。